ফিরিত করিয়া গেছিল, কে কয় ফিরিত বালা গো, তার মতো নাই জ্বালা। হাঙ্গা কইব, ইসো গো মাই। কইয়া মাইতে? হ্যাঁ? কইয়া আমার বনোয়ার? কিতা? আমার বনোয়ার? বাড়ি, বাড়ি, বাড়ি তোরে। তুমি না জানিয়া না বুঝিয়া আগে কেন সপিলায় গো, ও রঙ্গিলা, তুমি এখন কেন কান্দো গো, ও রঙ্গিলা, তুমি এখন কেন কান্দো গো, ও রঙ্গিলা। সব আছে। এই, এই, এই। তোমার ফুড়ি আমারে বালতি গেছে। এই, এক মুড়ে রাজা মারলে সব তাতে কিতা অইছে? ফুড়িরে তোমার বাড়ি দিতলা এক লাখান, অখন অইছে আরেক লাখান। কিতা অইছে? কিতা অইছে? ফুড়িরে কইছলাম বলে চুলার জালখানতা দে, তরকারি বইছে আম্মা, সারা ডেগ উল্টাইছে। কিতা করছে? সারা ডেগ উল্টাইছে, ও বেটি মাইজি। কিতা করছে উন্দা লগিয়া? আব্বা, তোমার কিতা অইছে? তুমি কান্দো কেনে? ও, হুনে, তাই ইতা কিতা কইবে? কইলাম, সবখান উল্টাই লাইছে তোমার ফুড়ি জামাইয়ে। এখান কইলে আরখান কয় তোমার। ও মাইজি, তোমার কিতা অইছে গো মাই? ইতা কররায় কিতার লাগি? মাতো বাবা, বালা ডাক্তার দেখাইমু তোমারে, সিস্টেম আপডেট করাইমু। ও বউ, কিতা কইলা তুমি? তুমি আমারে মারবা? ইয়াল্লা, কিতা রে? কইলাম না নিজে। ও আম্মা, আব্বা ইতা করইন কেনে? তার কিতা অইছে? তোমার টেঙ্গুর ফাত্তি অইছে। গেছলায় তো পাগল অইয়া বিয়া বইয়া। অখন আইছো নি মাথা উতা নষ্ট কইরা? আল্লাহ আম্মা, তুমি না কইলায় বাগার দিতাম। ও দেখো, দেখো বাবা, দেখো, দেখো, তোমার ফুড়ি খাইছিল, দেখো। জিন্নাত ফুড়ি মামুর লাখান অই গেছে। তুমি কইরায় গানর প্রথম অন্তরা, মাঝখানর অন্তরা পারে, তাই হেশর অন্তরাত গিয়া আটকি গেছে। বুঝরাম রে বাবা, এই দামান্দে আউকাইয়া চিল্লাইয়া আমার ফুড়ির মাথা নষ্ট করিয়া খাল বানাইয়া থইছে, তার গলার বাঁশি অত বড় আল্লায় দিতা। ইবার আউক জানে আমার ফুড়ি নেওয়া দেখবায় নে তারে কেরাসিন দি জ্বালাইমু আল্লাহ গুলাম বাচ্চা চামচা। তুমি বরাবর কুরো ফুয়াক বাটো। আমি অবলা কইছলাম নি বলে ফুড়িরে দিও না তার গেছে, তার বাদেও তুমি ফুড়িরে দেও। দামান আইয়া আনলেও তুমি মাথাত উঠি যাও। মনে করো আনগা গাছের গুটা তোমার দামান। আমার ফুড়ির জীবনটা নষ্ট করিছে। ও হুনো চাইন তাইর মাত, তাইর একবারে বারো বাকারি মাত শুনলে যখন আমার মিজাজ খারাপ অয়। এই, আমি লাইন করছিলাম নি তোর দামান্দর লগে না তোর ফুড়িয়ে? তোর ফুড়ি না পাগল অইয়া গেলে পিরিত করিয়া গেছলায়। নাননি গো মাইকান বিচনি প্রেমো শান্তি নাই। যত বেটাইন আর যত বেটিন প্রেম করিয়া বিয়া করছইন আর বিয়া বইছইন বুঝছো নি, ইতার মাঝে কুনু শান্তি নাই। এক লাখান না আর লাখান লাগি লাঞ্ছনার মাঝে গেছইন, দেখছো নি? তুমি যে পাগল অইয়া হালে লাপ্পা দামান পাইয়া আইজ নিয়া তোমারে কি লাগি লাঞ্ছনার মাঝে পাঠাইছে? আমার ফুড়ির রাস্তা খান নাই। ও আব্বা, কান্দিও না, ভাত অই যার, ভাত খাই। দূর যা, মারি বেলাই। জানে কথা, আমার ঘরে দাঁত ফালাইতাম, দক্ষিণ বাড়ির ফুদি কুনানোর। আমরা কই এখানে, তাই সারিন্দায় বাজায় আরেকখান। বাজায় আরেকখান। বেড়া তোর বেড়া কুনানোর। অখন কিতা করতাম? আই ডাক্তার, ডাক্তার বিগরর গেছে তোরে লইয়া যাই, মাল্লা যা করে। ইয়া কি দইতো? জামাইও আগে আবার যাইবো কি জামাইর লগে দৌড় মারতে। আল্লাহ, বাপ কইতে চিল্লানি শুরু করছে। কেউ হুনের নি, কুনু একটা কইলে আরেকটা কর। আমি কিতা করলাম? আমি কিতা নায়র আইছি নি? তুমি তাইন না আমারে লইয়া আইলায়। দেখছো নি বাবা, দেখছো নি? আমরা তাইরে লইয়া আইছি, তাইরে কইছি, "তোরে আইনা আটকাইলুম", তাই কয়, তাইরে বলে নাইও লইয়া আইছি। জানে করে না, দক্ষিণ বাড়ির ফুদিরে, "ও ফুদি, ও মাইজি, ও বিয়াইজি, তোমার কানে দিকে তা আমায় না, আমরা কিতা কইরাম?" আল্লাহ, বন্ধ কর। এক দুষে দুষে কাম করিল, যখন কিতা করবে, ফালাই দিবে নিব। তো এ দুষে দুষে, ফিরিত করতে সময় এতটুকু খেয়াল করছে না। ওই। তার দারোয়ান কাল। আমার বনরে নিজে বালাইলাই, নিজে নিয়া পুরা কাল বানাইয়া দিছে। অখন আমরা যদি যাই, I regular যাই, আমরারও কাল বানাইয়া তোরা। কইছে বেটা, তুই অখন জফি বিটা গাইতা, আমি তোর বনরে কিতা যাচিয়া দিছি, তাই কিতা কইয়া গেছিল? তাই কিতা করিয়া গেছিল তার লগে? তোর জামাইয়া কান কাল করছে, আমরা কান ওগুলো কাটিয়া ফালাই করিয়া গেছিল, কে কয় ফিরিত বালা গো, তার মতো নাই জ্বালা। হাঙ্গা কইব, ইসো গো মাই ফিরিত করিয়া, অখন বুঝলাই নি, কান গেছে আরো যাইব। অইছে, বন্ধ করো তোমার সামের বাসি গান। পারলে ফুড়ি গুতারে বুঝাও, দেখো পারো নি বুঝাইয়া। আর বা আমি আমার ফুড়িরে বুঝাইমু, তোমরা ঘরো যাও, তোমরা ঘরো যাও। ঘরো যাও। যাইয়ার গি, যাইয়ার গি, যেমন বাপে তেমন ফুড়িন সাজু। তুই তো আরো বড় বুয়াইবে। বেটিন্তর লাখান এক মুড়া মারি ঘরো যে গেল, মাইজি, মাইজি, তোমার শরীরে গতর গতর করে নি, বাবা ডাক্তারে লইয়া যাইমু। না, না, আব্বা, তোমরা কইলেও আমি ই জামাইর ঘরো আর যাইতাম না। আমার কান একবারে কালা করি। ইয়াল্লা, বাবা, কইলাম কিতার বুঝলাই কিতা, মাইজি, আরে বাবা। না, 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 তুমি কইলেও আমি যাইতাম না, কেউর কথা আমি হুনতাম না। বাবা, ইগুলা ইলা অইতো নায়। অনো হাত পিছুরি আদন কর কর এখান তো ইতলা, ওখানে ওখানে কানের ভিতরে দাঁড়াই আল্লাহ দো, ওখানে হুনবো কে? ও ঠিক কথা কইছে, আমার ভাই কইছে আমি ঘরো যাইতাম গি, আমি ঘরো যাইমু। ওই, তুমি আরে ফুজি, ঘরো যাও। ঘরো যাও। আল্লাহ, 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 কোন জঞ্জালর মাঝে পড়লাম? কোন বেশে ফালাইছত রে দামানরে, প্রেম করিয়া আমার ফুরি নিয়া ওই যে টাটা ফালাইলে। তোর অত বাসি বড় কেনে, অত জুরে মাতার দরকার কিতা? আইজ আমার ফুরির কান গেছে, বাত পাতি বিটায় রে বাবা, রাজা আল্লাহ। খোবা তো তোর, খোবা তো তোমার। চিল্লাইতে চিল্লাইতে পেটো লাগি গেছে। তোমার ফুরিয়ে যেন তালাম নষ্ট করতে কথাই পাইতো। আচ্ছা, যাচ্ছে। আমার বাড়িতে কষ্ট কথা না। আল্লাহ, ওই যে ঠিক আছে, ঠিক আছে, ঠিক আছে, এখন জিনিস বুঝাইলে বুঝত না, খালি না তো। ওলা পারলে আমার লাগি তো কাল বউ আইনা দিলে, তোমার জীবন শেষ হয়ে যাবে। মাই গো মাই, বুঝা যে মারে জানে আল্লাহ কয়, কিতা যে করতাম, আর দিতাম না রে বেটা আমার ফুরি। দরকার লাগলে বিষ রাখিলিমু, বিষ রাখিলিমু। ইয়াল্লা, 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 হি। সাত সকালে আমার বউটা কই গেল, কার বাড়ি গিয়া তুকাইতাম বা সোনা, হি, দেখো চাই। ও সেলিম ভাই, সেলিম ভাই, ইয়াল্লা, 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 ইতা মানে যে বউ ঘুমাইরা নি, বেলে 8টা 9টা অইয়া আনলো। ও সেলিম ভাই, ইয়া সুবহানাল্লাহ, দেখো যাইন বা সোনা কই গেল। ও ভাই, ওখানটা তুলো। যে গা মুড়াইয়া রে ভাই, সুখিতা মানুষ তো। কিতা হইছে? বিয়ান তো সওয়াল আইয়া চিল্লাচিল্লি লাগাইছো, ও ভাই, ঘুমাইতে দিরে না। ভাই রে বাবা, ঘুমাইবা রে বাবা। কিতা হইছে, কও? কিতা আর হইতো রে ভাই? আমি রাইত ঘুমাইছি আমার বউ লইয়া, সকালে ঘুম থাকি উঠিয়া দেখি খেতার জাগাত খেতা আছে, বালিশর জাগাত বালিশ আছে, পালঙ্গর জাগাত পালঙ্গ আছে, দারুয়ানর জাগাত দারুয়ানও আছে। কিন্তু আফসোসর বিষয়, দুঃখজনক বিষয় হইছে গিয়া, আমার বউগুতা নাই, ঘুম থাকি উঠিয়াও দেখি আমার বউ নাই বিছনাত, সারা বাড়িয়ে উলাইছি কিন্তু আমার বউরে পাইছি না ভাইসাব। তোমার নু গেইটো দারোয়ান আছে? হায় রে হায়, দারোয়ানটা তো কইলাম, পয়লা তারে উড়া দিলাম, যে উঠিয়া কইলা আমার বউগুতা কই, আমার বউ গেল কই, এ উঠিয়া কই, এ কইতে পারে না। ওখান তারে এক উড়া দিয়া পাঠাইছি, পারা ভাই, বুঝছো নি? আমার বউগুতা যে কই গেল রে ভাই, না কল্লা কাটা নিল, না তাইর কুনু লাঙ্গর লগে বাইজ্জা গেল, আমি তো অখন পর্যন্ত কুনু কিছু বুঝলাম না রে ভাই। দূর ভাই, ইতা কুন্তা নায়। অউ যে তুমি চিল্লাও, তুমার চিল্লানি হুনতো পারতো নায় করি, গেছে গি তাই তাইর মনো কয় বাপর বাড়ি। কারণ তাই তো এমনেউ খাল বানাইলিছো তুমি। ওই, ওই, বুঝলাম রে বা ভাই, বুঝলাম, আমার গলার বাত বাতির সুরর লাগি বুঝছো না, বউগুতা বাইজ্জা গেছে গি। কিন্তু দুঃখজনক বিষয় অইছে কি, আমার বউ অইয়া আমার দুখ বুঝে আনি তাই। তাই যদি আমারে যদি উঠিয়া কইতো, "তুমি আস্তে মাতো", তাইলে তো আমি আস্তে মাতার ট্রাই করলাম না, না সার রোগ এক গেছে বারিক করিলাম, মানে বালাইলাম, মানে কাটিয়া। অখন কই যে গিয়া তুকাইতে রে ভাই, কিন্তু এর আমার একজন মানষর খুব বেশি সুন্দর লাগে। সন্দেহ কারে জানো নি? ও সুলতান রে, এই ফুয়া, এ নিমাই চুকি ফুয়া, উড়ি বিচি ফুয়া রে নি? না রে, না রে বন্ধু রে, কইয়া আস্তা আস্তা আমার বাড়ি মুখে আয়। উকি ঝুঁকি মারে, আমি তো কই না, ওগুর লগে গেল। দূর বা দূর, ইতা বাদ দেও, তুমার বউ অত খারাপ নায়। দেখো গিয়া তুমার দারোয়ানে মনো কয় কানো থইয়া আইছে নি। ভাই রে ভাই রে, ওটার লাগতো দারোয়ান ওলা নুলা চেঁচা আছে, সিজি রে ভাই, বুঝছো নি? চেঁচা যার নাম, বুঝছো নি? কিন্তু দুঃখজনক বিষয় যে আমার বউগুতা অখন গেল যে কই, কই গিয়া তুকাইতাম, বুঝছো নি? আমি কিন্তু না নি, কয়েকজনরে আমি সন্দেহ কররাম, কয়েকজনর উপরে আমি হামলা দিলাইমু। তুমার কাছে আইছু কেনে ভাই, কই তুমারে একটা কথা। প্রায় সময় তুমার ঘরর ভাবি এনু। আজি আমার বউ প্রায় সময় তুমার ঘরর বাড়ি আয়। ভাবিরে কই আমার বউগুতারে পাইয়ার না, দুদিন তান কাছে যদি না আয়, তাইলে বাড়িত পাঠাই যা, বুঝছো নি? ভাবি উঠি গেছইন নি? ওই উঠি গেছইন। আমি কই যাই, ও, না, না। আমি কইমু বুঝাইয়া, তুমি কইয়া যাও। ও ভাবি, ও গো। ইয়াল্লা, ইয়াল্লা, ও ভাবি, ইয়াল্লা, ইয়াল্লা, ও। ইয়াল্লা, ইয়াল্লা। আমি কই যাই, ওই? না, না, আমি বুঝাইয়া কইমু, তুমি আমারে কইছো, আমি বুঝাইয়া কইমু। না রে ভাই, আমি কই যাই, ভাবি। না, আচ্ছা রে বা, আমি নু কইলাম, আমি বুঝাইয়া কইমু। আমি তো ঘরর ভিতরে, আমার দরজার মুখ থাকি। না, এখান লাগাই। আচ্ছা রে ভাই, লাগাই। আচ্ছা, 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 যাও কি? আচ্ছা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কই গেল আমার ঘুম আর কই গেল কিতা তার চিল্লানির কারণে। ইয়াল্লা, ইউ কি জাত মানুষ বা? কইয়া পাইলাম না। কই যে বা সোনা গেল, হ্যাঁ? অত জোরে জোরে চিল্লাইলাম, আমার চিল্লানটা তো হুনলো না। দেখো জানবা সোনা কই যে গিয়া তুকাইতাম, কই যে গেল বরাবর ফুরি তুই, নাই দুনিয়াত তো নাই। হে দারোয়ানর বাচ্চা, হ্যাঁ? তুই থাকা অবস্থায় আমার গেইটো তুই 24 ঘন্টা পাহারা দেস, তুই থাকা অবস্থায় আমার বউগুতা গেল কই? হ্যাঁ? আমার বউরে পাইছস তুই? কুনুগুর বাপের ক্ষমতা নাই তুমার বউরে লুকাইয়া রাখতো। যা রে বেটারে, জানো ওলান কইরা নাকাড়ির ফুড়ো মারতাম কিল, বুঝছস না, আধা কেজি লউ পড়তো। এ বেটা খালর ঘরো খাল, আমি খাওয়াই, আমি ফিন্দাই, আমি মাসে মাসে তোরে বেতন দেই, আর আমার কইলজা ফুড় করস তুই। এই বেটা, আমি উঠিয়া কইরাম, আমার বউরে পাইছত নি, আমার বউরে পাইছত নি? দরকার অইলে আগুন জ্বালাইমু, তবু মনাই ভাইর বউরে তুকাইয়া বার করমু। অইলে আমি নু কইতাম ভাই না পিছেদি লইয়া গেছে না আগেদি লইয়া গেছে মনাই ভাইর বউ। আমি কই কিতা আর আমার সারিন্দা বাজায় কিতা বেটা? আমরার গুরু বেলবই কুনু এমরা বুঝস না, হ্যাঁ? আমি কইতে কইরে আমার বউরে পাইছত নি অখান ক, তুই তো আমার কথা হুনতে উঠা রে ভাই। আমার বউ, আমার বউ, আমার বউ। বুঝছি, খালর বাচ্চারা তুইলা বুঝাইতে হতো। ও বুঝছি রে বাবা মুই, আমি যে খাল, এই খালটা তুমি বানাইছো? কিতা কইলে আমি তোরে খাল বানাইছি, এ বেটা, এই? আমি তোরে কিলা খাল বানাইলাম? তুমি বানাইছো? খালি হাউকাইয়া চিল্লাইয়া আমার কানের বারোটা বাজাইছো। জানো লান করে বেটা রে, আমার বউ পাইছত নি, আমার বউরে দেখছত নি? হ্যাঁ? আমার বউরে দেখছত নি তুই? তে আস্তে কইলে তো অখান তো আমারে। তখন আমি কিতা কইছি? কইছো আমার বউরে লইয়া আমি ঠেকছি নি? দূর খরাপর ফুয়া। ও বস, আমার টেকনিকের একটা বুদ্ধি বারাইছে। এক কাম করলে কিতা অয়? চলো গিয়া থানাত মামলা দিলাই, বুঝছো নি? মামলা দিলে পুলিশে হামলা করি বার করবো আসামিরে। বিনোদর ফুয়ার মাত নবে, কিতা মাতে আর কিতা কয়, এ বেটে। মামলা দিলে তোর উপরে দিমু, তোর উপরে মামলা দিমু। তুই আমার বাড়ির চকিদার, তুই আমার বাড়ির দারোয়ান, তুই আমার গেইটো থাকস, তুই থাকা অবস্থায় আমার বউ বাঘ লইয়া গেল কিলান, আমার বউ গেল কই? আমার বউরে চুরে নিল না ডাকাইতে নিল না আমার বউ কুনু লাঙ্গর লগে বাগলো খান, তুই যাইবে কইয়া। ওই, ওই, ও দারোগায় যে থালার বেটারে কাপড় খুললা, লাইরো দিবা বাড়ি, তাইন স্বীকার করবা, স্বীকার করবা তাইন। আমার এমরা স্বীকার করবো। হ্যাঁ? আমি কইয়ার কিতা, তুই বুঝস কিতা? তুই তো দুনিয়ার খাল বে, তুই দুনিয়ার খাল অই গেছস, বুঝছস নি? তোর টাল নায় বা, আমি টাল নায়, খালি তুমি একটা জিনিস ও বাবা রে, পুতরে তোরে টাল কইরাম না, কইরাম খাল, খাল। হ্যাঁ, হ্যাঁ, কও, কও। হুন। হ্যাঁ। হ্যাঁ, হ্যাঁ। হ্যাঁ। ও, বুঝছি, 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 বুঝছি। আচ্ছা, চিন্তা করইন না কেনে। আমি ব্যবস্থা করাম, আপনার বউরে যে নিছে, আমি বুঝছি তো, বুঝছি। আমি তাহলে তো মাথা তোমার ও, ওখান বেলা কুলসুম থাকি ধরে কইরা, করা পড়বা, কুলসুম থাকি বুঝছ না আমার আমরা। আমার তে বউ গেল করে কই থাকি তুই এবার করতা। হ্যাঁ? কিতা? তোর কপাল। দেখি। দেখি, ওরে যা। ওরে না কেনে বে? হ্যাঁ? কিতা? হ্যাঁ। ও, তাইন গেছইন গি তো বুঝছি, ভাবি গেছইন গি। আচ্ছা, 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 আমি কইছি। বুঝছি, গুসা উঠি গেছে, বুঝছি, ইখান বুঝছি আমি, গুসা যেন উঠছে, বুঝছি আমি, আইয়ার। যা, কি তুই আমার সামনে থাকি। যা রে বেটা, যা, খালি বউ আর গিয়া সামনে আইলে তোরও তো ফিটিয়া একদিক লাগাইলাম, ওটা করাপর ফুয়া। কই যে গিয়া তুকাইতাম, এমন এক হাত কাল লইয়া পড়ছি বা নাই, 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 জানে আর জানে না। দেখি তো ফুবর বাড়ি মুখা গেল নি, করাপর ফুড়ি। হায় রে হায়, কই যে গিয়া তুকাই। ইয়ে, সুলতানি বেরো, গাড়াতে, মনে গাড়াতে। গাড়াবে, ওয়ে, ইয়ে, বেটা, ইয়ে, করাপর ফুয়া, এই, এ রে, এ রে, চাকরি দিতে মারি দিব, গাড়াই যা, গাড়াই যা, কইছি, গাড়াই যা, এ রে, এ রে, ও গিতিলিম, গিতিলিম, বড়, বড় গিতিলিম। ভাই রে, ও, তোমার যে গলা। কিতা? কিতা কইছো? ভাই, ভাই, অনো আইও, বালা, বালা কইছো, অনো আইও, অনো আইও। কানো ধরলো কেনে? আমার আর আমার হাউকর লগে তুই দৌড় দিলে কেনে? তুই আমার কিতা বউ নিছত? ভাই রে, ও হুনো, তোমার বউ আমি কিতার লাগি নিতাম? আর তুমি আমার লগে মাততায় দিরা, চাইর আত হরিয়া মাতো। কিতা কইলে রে? তোর লগে আমি মাতলে চাইর আত হরিয়া মাততাম? এই, আমার বউ বাগাইয়া নিয়া পাওয়ার উঠি গেছে। না নি, পুরা শরীলো শক্তি আছে রে, হুনছি আইনে রে। এখনো তো চিনছস না, বুঝছস নি? জর্দা খাইছস, কিন্তু জর্দার গেরান দেখছস না, এ রে ফুয়া। এই, আস্তার গাঁওর যুবক বান্ধি ফালাই দিমু, আমার বউ নিছো কি তুমরা? সারা গাঁওর ফুয়াইন্তরে আমি মামলা দিমু। পাতি পাতি করিয়া পুলিশে বাড়িয়ে বাড়িয়ে লইয়া যাইবো, বুঝছো? বালা বালা কইলে আমার বউ কই? আমার বউরে নিয়া কার বাড়িত নাই রাখছস, বালা বালা কইলা সুলতান। ইয়াল্লা, ইয়াল্লা রে সোনা, কানর পর্দা উর্দা যাইতো গি। তোমার বউ ইগু আস্তা গাঁওর বেটাইন্তর লগে যাইতো গি কিজানি। অত বাদ নি তোমার বউ। কিতা কইলে রে উড়ি বেশি ফুয়াই? আমার বউ বাদ নায়, আমার বউ বাদ নায়, বাদ অইলা কি তুমরা, তুই 3-4 দিন দেখি আমার বাড়িত যাইরে আইরে, বুঝছস নি? আমি তো দেখি আটি আটি পা পা করি আমার বাড়িত চক্কর দিরে। এই, আমি যা বুঝার বুঝিলি, তুই আমার বউরে কুন জাগাত গুম করি থইছস, বুঝছস নি? কইলা বালায় বালায়, বালায় বালায় কইয়া দিছি, কইলা আমার বউ কুদা কই দিয়া রাখছস। আমি ঘুম থাকি উঠিয়া দেখি আমার বউ নাই, দুনিয়ার মানষে ঘুম থাকি উঠিয়া দেখে কেউরর গাই নাই, কেউরর কল নাই, চুরে নিছে গি, কেউরর অতা নাই, অতা নাই, চুরে লইয়া যায় গি। কিন্তু আফসোস, দুঃখজনক বিষয়, আমি ঘুম থাকি উঠিয়া দেখি আমার বউ নাই। ই দুখ জাগারে কইতাম, তোর বাবা আন্দা ধরিয়া কইলাম, তুই আমার ছোট অইবে বয়সে, বুঝছস নি? আমার বউ গুতা দিলা রে বাবা, না বাবা, দিলা আমার বউ। ভাই রে বা, তুমি একটু হরিয়া মাতো। এই, এই, এই। হরিয়া মাতো। তোমার বউ আমি দেখছিও না, নিছিও না। এ করাইফর ফুয়া, আমার বউ দেখছস না, নিছস না, তাইলে আমার ধাক্কা মারি হরাইলে কেনে? হরানির কারণটা কিতা কছাই? ও ওখানোর দায়, তুমি আমার কানর পর্দা খাইলিরায়। তোমার কারণে তোমার দারোয়ানর, বাড়ির যে দারোয়ান, দারোয়ানর কান গেছে, তার বাদে তোমার বউর কান গেছে। এখন রে বা, আল্লার দোয়াই রে বা ভাই, আমার কান খান তুমি খাইও না রে বা ভাই, তোমার দয়া করি তোমার সিস্টেম খান আপডেট করো। এ রে, সিস্টেম কিতা কইলি? ছাত্তি কিবা নয়া ছাত্তি তোমার ফিরচালো ভাঙ্গি ফালাই দেই। ফিরচালো ভাঙ্গি ফালাই দেই, আমি একটা জিনিস বুঝি না, আমি এত আস্তে মাতি, এত মুলাইল ভাবে মাতি, তারপরে কেনে কিছু গাঁওর মানষে উঠিয়া কইরা আমি জুরে জুরে মাতি, আমার রাজাশি গলা, আমার গলার লাগি বুলে গাঁওর মানষর কান গেছে গিয়া, এ? কিতা রে? তোর কানো কিতা অইছে? ইলান তোর লাগে নি? তুমি রে বা অফ যাও রে বা, তোমার মুখ কান অফ করো রে বা। ওই তো কত জুরে তুই মাতছস, আমার থাকি বেশি জুরে তুই মাতছস। তোমার শিখে আমার কানর পর্দা উর্দা ফাটি যার, বুঝছো নি? বেমতালি লাগি গেছে, আল্লার দোয়াই দি, তোমার সিস্টেম খান আপডেট করো। কিতা কইলে রে, সিস্টেম আপডেট? এই, সিস্টেম আপডেট মানে কিতা? অউ যে তুমি বাত বাতি কররায়, চিল্লাইয়া মাতরায়, আস্তা নাট বল্টু সারাগুন দলা মশা অইগেছে, মাথার রগও গই গেছে, বুঝছো নি? আর Ben Beni, Ben Beni, Ben Beni করের অউ যে চিল্লাইয়া মাতিরায়। তুমি একটু সিস্টেম আপডেট করো, আপডেট করলে দেখবায় নানি স্লো, ধীরে ধীরে, আস্তে আস্তে মাতবায়। বিষয়টা বুঝছইন নি? অফজা, অফজা, তুই তো দেখরাম আমার লগে পুরা দস্তুর মতো ইয়ার্কি শুরু করিছস। আমারে অলান বুঝাইরে, যেলান খবর কয় বেটিয়ে, এরপরে যে বাংলা এই ছবি, এই ছবি, এই খবর, এই খবর। তুই তো অলান আমার লগে মাত। ইয়ার্কি কেনে করতাম রে? এ করাবর ফুয়া। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তুই আমার লগে ইয়ার্কি কররে আনি। ইয়ার্কি নায় রে বাবা, ইয়ার্কি নায়। তে? তোমারে আমি বালার লাগি, আস্তে মাতো রে, আস্তে মাতো, কানো পর্দা উঠে যাইবো। কানো পর্দা না? অয়, অয়, কানো পর্দা উঠে যাইবো। ভাই। আইছি, কও। কান দে। ইয়াল্লা। কানে দিয়ে চোখ ভরি দে। ইয়াল্লা। যা করে আল্লাহ, কান দে। না রে বা, না। কান দে। না রে বা, ওরো। তোমার বউ কই? ওরো, আমি জানি, আমি জানি। এই, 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 এই। করাবর ফুয়া, আমি বলে সিস্টেম আপডেট করতাম। আমার বউ নিছে গিয়া, গিয়া আমি অখন বড় বউর খুঁজ পাইয়ার না। আর তুমরা কররায় ইয়ার্কি, এত আস্তে মাতার পরে, এত স্লো মাতার পরে মানষে উঠিয়া কয় না বলে জুরে মাতি। আল্লায় বলে আমার রাজা সর গলা দিলাইছো নি? এত আস্তে করি মাতি, আমার মাতর লাগি বলে তারার কানুন গেছে গিয়া। এ হোসেন ভাই, শুনা, কই যে গিয়া তুকাইতা। ইয়ে ভাই, লেউড়ার ফুড়ি কই গিয়া মরলে বে? বিপদর মাঝে আমারে ফালাইলে। না, দারোয়ানর চাকরি শেষ, দারোয়ানর চাকরি নট। ই দারোয়ান আর রাখতাম না, মনে অয় দারোয়ানে আমার বউ কুন জাগাত পাচার করিলিছে, আমি সবরে বান্ধাই দিমু। অখন একটা ফোন দিতে অইবো আমার হউর, হউররে একটা ফোন দিতে অইবো, দিয়া দেখি আমার হউরে কিতা কয়, তান ফুড়ি গেল কই। বাড়িত আইতা হুনছি, বাড়িত আইতা না নি, আর বাড়িত জাগা নাই। কিতা কইলে, বাড়িত আইতা? আজকে যদি তোমার ফাটা ভাত দামানো গয় নানি, অগু তোমার মানে কলজা কাটিলাইমু। ইয়া আল্লাহ, চিন্তা না তুমি মারবে নি? আমি যে তানরে চোখ মুজিয়া ওলা বাড়ি বাজাইমু, না পারলে কামড়ও দিমু আজকে, আল্লাহ। আমার বইনর লাইফ নষ্ট করছে। আল্লাহ যা করে। কান দে। আব্বা, ইদিনও তো পুরে তুমি লাঠি লইয়া উবাইছো ওখানে। আমি উবাইছি নি? তোর ভাই উবাইছে। তোর জামাই যদি আয় না নি, এক চিপ দিব কইছে। আল্লাহ আব্বা, চিন্তা করিও না। দিনে দুপুরে হিয়ালটলা কই থাকি আইতো কওছে? আমরার অখন জঙ্গল বউত সাফ অইছে। জঙ্গলর হিয়ালটলা নায়। তোর জামাইর লগে বড়টা লগর আমি কলজা ফাড় মারি কাটি লাগবো। দেখছো নি আব্বা, তোমার ফুয়ায় কয় আমারে মারতো। এই, তুই সবসময় কিতার লাগি আমার লগে লাগস? হে? ও ভাই, তোমার সামনের বাসি বৃন্দাবন, তোমার ও ভাই আমার না। মাইক্রো লানি দি মাত আমার না, আমার ফুয়ায় বুঝার বেল্লারি মারি দিল কেন? আব্বা, তুমি কম মাতো, আমি বিচার কররাম। বাবা, আর তুমি আমার খালি অনুমতি দিও, তোমার পুরে কানে দিও, বাড়াই দিমু। তুই মাতিস না। ও আব্বা, আমি কিতা অলা উবরে অইছি নি? তোমার ফুয়ায়ও আমারে গাইল্লায়, তুমিও আমারে কততা কও, আমি হুনি না। আমি কিতা যাচিয়া বাগার জ্বালাইছি নি? এই, ও বাবা, ও বাবা, আমার কান্দা থাম, বাবা, কান্দে। কিতা? কান্দিস না, তোরে গাইল্লাইরাম না, তোর জন্য দামড়া মারা জামাই। কিতার লাগি ইগুর প্রেমর মাঝে মুগ্ধ অইয়া বিয়াটা বইতে কথায়। বিশ্বাস কর রে ভাই, আমি তো যাচিয়া বাগার জ্বালাইছি না। আল্লাহ, আল্লাহ, আল্লাহ। এই বেটা, তুই বুঝিস না, বেশি বুঝিস না, আমার তাকি কইয়া দিলাম নিরাই তা কামাইজি। এ তোমারে গালিয়ার না, মারের না, বকের না, তোমারে বুঝার অইলে তুমি বুঝতে রাজি অইরায় না গো মাই। তোমার বেটায় তোমার কান নিছে গি, অত বড় গলা দি চিল্লাইয়া। ওই, ওই বাবা, ও বুঝি, বুঝি গো, আমি তোমার অখানটাও বুঝাইরাম, তোমারে আমি গাইল্লাইরাম না, বকরাম না, তোমার বালার লাগি আমি মাতরাম। আর ওদের অইলো কিছু বুঝ আছে। তবে রে সোনা, তোমার বাটা বাস যদি নানি বাড়িত আইয়া, আমার রে সোনা, তে আর আল্লাহর আউলা, আফজল মিয়া চৌধুরী দিবা, তার মাথার উপরে ওগু ভাঙ্গিলাইমু। সে সিলাইমু সিধা। আল্লাহ, অখান কইরে নি, আমরা বাড়ির নানি দারুয়ানও খাল। খালি তান হাউগে, আমি আর তান বাড়ি যাইতাম নায়। ইয়া আল্লাহ, এবলা বন্ধ করো, এবলা বন্ধ করো, তুমরা আমারে একটু বুঝতে দেও। অইছে, আমি ঘরতনি সকলতাউ হুনরাম। বাপ কয় যে অতখান ধরি রেকর্ড বাজাইরায়, ইগে তো কুন্তাউ হুনার না। গেলায় দামান বাড়ি, গেল লইয়া আইলায় ফুরিরে। তার কুনুগুরে কওয়া লাগবো নি যে আমরা আর ফুরি দিতাম নায়। এখন তুমি যাও, গিয়া অকসিন কইয়াও যে তার বাড়ি আমার ফুরি আর দিতাম নায়। খাল বানাইয়া বাটাইয়া দিছে আমার ফুরিরে। এ তুই এনো বইয়া এরার লগে বাঁশি বাজাইরে কিতা? একটা কইলে আরেকটা হুনরে, গড়ায় চান। ইয়া আল্লাহ, না মাই, বাক্কা দিনে আমার সরকাতুন নেশা সাবানাটা ঠিক কথা কইছো, তুমি যাও, যাও, আমি আছি। দুইজনরে তো কওয়া লাগবো। ওই, ঠিক কইছো বে, সরকাতুন নেশা সাবানা তোরে এক গুড্ডা, আমি দেখি দুইজনরে কইয়া আমার যাও, যাও। দিতাম না, মানষে বাদে কইবো, আর না কইয়া আর নিলা। তুই থাকি, যদি দুঃখে আইয়া বাড়িত নানি, সব মুজি বাড়ি। আল্লাহ রে, শোনা, বিলাইর লেখান বাড়ি বাড়ি মাথা উঠাই। আল্লাহ, আল্লাহ। যাও, যাও, তোমার জন্য দরকার না হয়, আমি আছি। Left, right, left, right. তুই যাও, আরামে দাঁড়াও। সাবধান। ই কিতা বেটাও? লাঠি কিতা আতো লইছত? তোমার দামানরে সাইস্তা করতাম করি, আমি ট্রেনিং লইলাম। এই তো লেফট রাইট করা লাগতো না, অনো বওয়াত থাক। যদি আমার বাড়িত আয় নানি, ওগুদি বাড়ি বাড়ি কল্লা ফাটাইবে। আচ্ছা, আচ্ছা, কইয়া দিলাম মাই। আর তোর বাপ গেছইন নি? ও গেছইন, ফাটাই। আচ্ছা। যাও তুমি। কইয়া দিছত তোমার কথা? কইয়া দিছি। ওকে, তো যাও। থাক, অনো বওয়াত। আচ্ছা। সাবধান। একটি হারানো বিজ্ঞপ্তি, একটি হারানো বিজ্ঞপ্তি। গতকাল রাত গতকাল রাত আমি আমার বউকে নিয়ে ঘুমাইছিলাম, কিন্তু দুঃখজনক বিষয়, সকালে ঘুম থাকি বেডটাতে উঠিয়া দেখি বিছনার মাঝে আমার বউ নাই। দারোয়ান থাকা অবস্থায়ও আমার বউটি হারিয়ে গিয়েছে। কুনু বড় মনর ব্যক্তিয়ে যদি কুনু বড় মনর বেটাইন্তে বা ফুয়াইন্তে বা বেটিন্তে বা ফুড়িন্তে আমার বউরে পাইয়া থাকইন, তাইলে আমার সাথে যোগাযোগ করবা। আমার বউয়ের গায়ের রং হচ্ছে সাদা, সবসবা, সুন্দর। বউয়ের পরনে ছিল জামদানি শাড়ি। একটি হারানো বিজ্ঞপ্তি, একটি হারানো বিজ্ঞপ্তি। সকল ভাই বোনদের উদ্দেশ্যে বলতেছি, গতকাল রাত্রে, গতকাল রাত্রে আমার বউটি ঘুমর ঘরে হারিয়ে গিয়েছে। কোনো বড় মনের ব্যক্তি যদি আমার বউয়ের যদি সন্ধান পান, তাহলে একটি হারানো বিজ্ঞপ্তি। এই, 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 ভাই, নতুন আর একটা কিতা? কিতা নতুন আর একটা মারাই যায়? হুনো আমার মাত। আর ধরা লাগতো না, আমি একবারে আস্তে মাতরাম, একবারে আস্তে মাতরাম। আল্লাহ, আর একটু, আর একটু গলার সুরটা নামাও রে বা। ওকে, ঠিক আছে, আমি আরো আস্তে মাতরাম। কথার লগর কথা অইছে কি, আমার বউ গুতারে তুমি জানো, তুমি দেখিয়া তো কথা আইলে আমারে কও। মনাই উবা রে বা, তোর মুখখান বন্ধ কর। সকালে নু তোরে কইলাম, তোর হউরে মনে কয় তোর বউরে লইয়া গেছইন গিয়া। আমি একটা জিনিস বুঝলাম না, আমার হউরে কেনে বে? কেনে আমার হউরে আমার বউরে নিতা? আমার হউরে যুদি তান ফুড়ি আকি আমার বউরে যুদি নেওয়ার খিয়াল থাকে, তাইলে তো আমারে নিতা। খালি তান ফুড়ি লইয়া যুদি তাইন যাইন গি, তাইলে অইবো নি, হে? আয় রে বাবা, তুমার সিস্টেম আগে আপডেট করো। ওটা তুমার কাছে বালা না তো, তাইলে লইয়া গেছইন গিয়া। কিতা কইলে রে? তুমার যে বামবামি, অগু বন্ধ করো। তুমার বামবামির কারণে তুমার বউও খাল অইছে, তুমার চকিদারও খাল অইছে। এরলাগি তো বেটায় বেটার ফুড়ি লইয়া মনে কয় গেছইন গিয়া। যা বুঝার বুঝিলছি আমি, বুঝছো নি? ইখান আর কামার বিমান আমারে দেখাইও না। মনাইয়ে কিন্তু পাঁচ আঙ্গুল দি ভাত খাইন, দুই আঙ্গুল দি ভাত খাইন না। আস্তা গাঁওর ফুয়াইন, আস্তা গাঁওর যুবক অকল নানি একতরফা অইগেছইন। আর আমি একলা একতরফা, আমি তো বুঝিলছি। আমার গুষ্টি গেরার কও আর গাঁওর ফুয়াইন কও, কেউ আমার আপন নায়, সব আমার দুশমন অইগেছইন। বুঝছো? আমি একটা জিনিস বুঝি না, তুমরা কেনে খালি উঠিয়া কও আমার গলা বেশি, আমি ভাত মাতি ফিরাইয়া অগুরে খাল করিলছি, অগুরে খাল করিলছি। আমার থাকি আরো বেশি জুরে জুরে, আরো জুরে জুরে মাতইন, গাঁওর অনেক মানুষ আছইন। আমি তো করে আস্তে মাতি, তার ওরে তুমরা বুঝো না বেটাইন। যাওগি, যাওগি, তুমরা কই যাইতায়, যাওগি, যাওগি, যাওগি। ইয়া আল্লাহ, ইয়া আল্লাহ, অফ থাকো। ও, তুরার মাঝে দেখছো নি, কিতা পাগল অইগেছে। তে তুমি তুমার তুকানিত থাকো, আমরা যাই গিয়া। যা, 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 কুনু সমস্যা নাই, আমি গাঁওরে বান্ধাইলিমু। ইয়া আল্লাহ, ইয়া আল্লাহ, আমি থানাত যাইমু, দরকার অইলে মামলা আরো চাইরটা দিমু, গাঁওর ফুয়াইন্তরে বান্ধাইলিমু। আমি ফলাও সন্দেহ করছি, ও নিমচা ফুয়া, ওরি বুঝি ফুয়া। ও সুলতান রে, হে যুদি আমার বউরে যুদি না লইয়া যায়, তাইলে কে লইয়া যাইবো? খরাফর বাইচ্চাইন, আমার বউ বুলে আমার হউরে লইয়া যাইবি, কে আমারে না কইয়া? তুই কোথায়? না, মাইকিং করতে অইবো, মাইকিং করলে হয়তো বার অইযিবো। একটি হারানো বিজ্ঞপ্তি, একটি হারানো বিজ্ঞপ্তি, সম্মানিত। আহ, হায় রে কপাল রে, মোর চাকরিটা বুঝা যাইবোগি। মাইলের ফুড়ি কেমনে দি গেল? একটা বার তো কইয়া যাইতো পারতো, আমি তো দারোয়ান। না, দারোয়ানের বউত দায়িত্ব, কিন্তু দায়িত্ব বলতে কুন্তাউ আমি পালন করছি না। কিতার লাগি মরকির ঘুমটা আইতো, আর এই ঘুমে আমারে খাইলো, ধ্বংস করলো। দারোয়ানের বিরাট বড় দায়িত্ব, দায়িত্ব পালন করতাম পারছি না, আমি অবহেলা করছি, এর লাগি তো আমার এই দুর্দশা আমার। কিলা চউখর ধুলাটা দিল রে? কত বড় কপাল। হ্যাঁ? হ্যাঁ? চিন্তা করছো নি? তার কারণে আমার ফুড়ির লাইফ শেষ। ইয়া আল্লাহ, ইয়া আল্লাহ, অত বড় এক গলা, অত বড় এক গলার সিস্টেম তার, হ্যাঁ? আর আমার ফুড়ি দিতাম না, আর আমার ফুড়ি তারে দিতাম না। আল্লাহ, এখন আউক্কা পঞ্চায়েতর দেশ। এ, ও। হ্যাঁ? তুমার ফুড়ি গেছে গি? হ্যাঁ? তুমার ফুড়ি গেছে গি বা? আমার ফুড়ি গেছে গি? হ্যাঁ, আমার ফুড়ি গেছে, ভালা অইছে। তুমি জানো নি? ও বাবা, সবুর করো। আল্লাহ দিবানে, কান্দো না রে বাবা, কান্দো না। আমারও যে দুঃখ লাগে রে বাবা। তুমার মুখে দিতে দুঃখ লাগে রে মোর। বলকে খারাপ টেটের ফুয়া রে, আমি কই কিতা রে, কই কিতা, কান গেছে গি নায় নি? ই গুলামর ঘরো কিগিয়ে তুমারে কয় দারুয়ানি করতায়? তুমার কানো গেছে না নি? আর কুন্তা নায়, ও তার চিল্লানিয়ে। এই তার চিল্লানিয়ে আমার ফুড়িরও কান গেছে, এর লাগি তুমি ঘুমো আছলায়, বুঝছো নি? হজরর রক্ত আমার ফুড়ি লইয়া আইছে, আর দিতাম নায় তার ঘরো। কত বড় কপাল, মাততে, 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 মাততে অত বড় গলা দি আমার ফুড়িগুতার কান নিছে গি। আমার ফুড়ির লাইফ নষ্ট করছে কপালতে। ইখান নায় ভাই, ইখান নায়, ইখান নায়। তুমার ফুড়িরে কে নিছে গি, বুঝছো নি? ও পাগলের লাখান তুমার দামান্দে তুকাইরা বউ, তুকাইরা। আল্লাহ, আল্লাহ, তোর কান ঠিক নায়, হরি যা, হরি যা, আমার কান্দা থাকি যাবি, হর। ওরে বাবা, আমার উপরে রাগ দেখাইয়া লাভ অইতো না, বুঝছো নি? ও বা, হুনো, আমি আছলাম ঘুমো, কইতাম পারি না। চাচা রে বা, তোমার দামান্দে কান্দা কান্দের রে ভাইজান রে। আর বেটার কান্দা দেখি আমারও কান্দা ওই তোরে কিলা বুঝাইতাম বে, তোর কান নিছে তোর মালিকে। আমি যেতা কই কুনি আমরা বুঝরে না। কইরা আমার মালিকেরও দোষ, বুঝছো নি? ও বাবাজি, ও নিছে কি, বুঝছো নি? ও তো আমি তো কইরাম রে বা, চাচা, কিলা বুঝাইতাম রে বা, বুলে আমি মরার ঘুমে পাইলিছিলা লাগাল, ঘুমের মাঝে গেছে গি বেটি ভাগিয়া। ইয়াল্লা, ও আল্লাহ, আল্লাহ আমার মরণ দিলা, ইবা আইতাম কিতার লাগি, তোমরা হকলটি কালর গুষ্টি বে। ওইখান বুঝছি, আল্লাহরে ডাকো, আল্লাহরে ডাকমু আমি, আমি ডাকমু। ও আল্লাহ মাবুদ, ই সদরর টেম্পুরে আমি কিলা বুঝাইতাম রে বাবা রে। ও বাবাজি, আমি কইতাম চাইরাম না নি, তোমার ও মালিক তোমার বাপরে গিয়া কইও, মন্তাজ আলীয়ে মন্তাজ আলীর ফুরি লইয়া গেছইন গিয়া, আর দিতা নায়। ওরে বাবা রে পুত্রে, আমিও তো অখানই কইয়ার, বুঝছো নি? তোমার ফুরিরে কে নিছে কে কইতো পারছো না, তোমার দামান্দে কান্দের। ওইলে রে বাবা, কেমনে দি গেল, কিলা গেল? ভাইজান, মুই ন কইতাম পারি না, ঘুমে পাইছে, মরা ঘুমে। আল্লাহ রে, আল্লাহ রে, এবলা কিতা কইতা জানে করি বা রাখতরে কষ্টা গাইল দে যেহেতু হুনরে না। বলকে খারাপ টেটর ফুয়া, খফাসতর ফুয়া, হান্দেশর ফুয়া, কুকাসুরর ফুয়া, বুঝছস, লেম্বুর ফুয়া, বদনাসুরর ফুয়া, এবলা বুঝছস, নিঙ্গা গুলাম বাচ্চা। অখন আমারে পাগল বানাই দে, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কি গিয়ে কইছে, কোন গুলামে কইছে, অগুর ঘরো তুমি দারুয়ানি করতায়, আর তোমারও একবারে স্পিকার সইতে হকলতা গেছে, উঙ্গা ফাকনার ফাকনা। বুঝছি রে বা চাচা, বুঝছি। আপনে আমার লাগি দোয়া কররা, আল্লায় কিলা আপনার ফুরি গুতারে মিলে, তা আমার চাকরিটা বাঁচতো। ওইলে রে বা চাচা কইতায় পারো নি? তোমার ফুরি কেমনে দি গেল? ধীরে, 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 ই খালি গিরে কিলা বুঝাইতায় পারছি না। এই, আমার ফুরি মানে, কি বুঝছস নি এবলা? ও বুঝছি রে বাবা, ও বুঝছি। আমি যেন খাল, তে তুমি তোমার ফুরি লইয়া গেছো কি কেন আমারে আগে কইবায় না নি বা? খালে আর টালে সমান ইখান তো বুঝো। এবলা বুঝছস নি? বাবারে, অনেক কুন্তা খাইতাম না, তুমি যেন পাইছো আগে কইলায় না কেন? বাবা, লা, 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 ভাই, আসো, ভাই, আসো, লা, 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 হাত পাগল বুঝাই যায়, কাল বুঝাই যায় না, ধীরে, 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 ধীরে। ও বস, বস, আমার বউ পাইছি, আমার বউ পাইছি। ইয়া আল্লাহ, ইয়া আল্লাহ, আমার বউ নায়, বসের বউ, বাপের লইয়া গেছইন গি রে। কিতা মাথায় কাম করে না তো, কানে কম হুনে কেন বুঝছি আমি। জি, জি, জি। আমার কথা আগে আপনে ওসি সাবে, আপনে আগে আমার কথা বুঝউক্কা। আমি কিতা কইতাম চাইরাম, আমার বউরে আস্তা দুনিয়াত আমি তুকাইয়া পাইরাম না তো। হ্যাঁ? কিতা কইরা? জুরে মাতরা। আমি কই জুরে মাতলা? আমি তো আপনার লগে একেবারে আস্তে মুলাইম সুরেও মাতরাম। শরম দেইন না জান, শরম দেইন না জান, এক কাম করউক্কা। আপনার ভলিউমটা মোবাইলে ওর একটু কমাই লউক্কা, বুঝছইন নি? একটু কমাই লউক্কা, একটু কমাই লউক্কা। অখন হুনউক্কা, আমার ফুজির বাড়ি অইলো গিয়া বাদেশ্বর, বুঝছইন নি? ইকানো তুকাইলছি পাইছি না। আমার মইজির বাড়ি অইছে গিয়া, বুঝছইন নি? আপনার গোলাপগঞ্জ, ইকানো তুকাইলছি পাইছি না। এরপরে বাঘা, এরপরে অইলো গিয়া আপনার অইলো গিয়া তোমার এই মিরগঞ্জ, সারা ফেঞ্চুগঞ্জ টেঞ্চুগঞ্জ সারা তুকাইলছি, আউলাইলছি একবারে, বুঝছইন নি? সাইন্নাইতে সাইন্নাইতে স্যার নাই। কইছে গিয়া মরলো স্যার, আমার বড় ওয়াগর বউ, বুঝছইন নি? নয়া বিয়া করছি। এখন পর্যন্ত উরুতা উরুতা পাইছি না স্যার, বুঝছইন নি? আপনে তো বুঝরা, বুঝছইন নি? বাক্কা আগে ডাক্তরো গেছলাম, ডাক্তরে কইছে কি, বুঝছইন তো আপনে আর। অখন আপনারা প্রটোকল লাগাউক্কা, বুঝছইন নি? লাগাইয়া দারোয়ান আইন ধরে পুলিশ, সারা সিলেট পুলিশ ছাড়ি দেইন। দরকার লাগলে স্যার নানি আমার বাপর যে ভিটা আছে, ভিটা ওইটা বেচিলিমু। আপনারা আমার বউরে তুকাইয়া বার করউক। কিতা স্যার? কিতা কইলা? আস্তে মাততাম। ইয়াল্লা স্যার, আমি তো আস্তে মাতরামু স্যার, আস্তে মাতরামু। আপনারে কইলাম ভলিউম কমাই লউক্কা। ও বস! এ, খোলা পড়বো, কিতা অইছে? বস! হ্যাঁ? আমার বউরে পাইছি। কিতা? আচ্ছা, স্যার, একটু পরে, একটু পরে আপনারে কল দিরাম, একটা নিউজ আইছে, একটু পরে। আসসালামু আলাইকুম। তোর বউ আইছে, ইটা কিতা মাতস বে? তুই বিয়া করলে কোন দিন? বুঝছি, বুঝছি। ও বস, তো কই গেছে, ভুল অইছে বস। হুনউক্কা, আমার বউ নায়, আপনার বউ, আপনার হউরে লইয়া গেছইন গি। কিতা কইলে রে? আমার বউরে আমার হউরে নিছে নি? তে কিতা মাতস? এই, তুই দেখছস নি তোর দয়া চোখ দি, তোর দয়া নয়ন দি দেখছস নি আমার বউরে যে আমার হউরে লইয়া গেছে? হ্যাঁ? তাইন আমারে কইছইন, তাইনর ফুরিরে তাইন নিছইন গি। এ, এ, ব্রেক মার, ব্রেক, ব্রেক, ব্রেক মার। তুই কিতা কইলে রে, হি? তুইও কইরে আস্তা দুনিয়ার মানষে আমারে উঠিয়া কইন আমার সিস্টেম আপডেট দিতাম। এই, তুই কইলে তোর মুখ দি তুই খাল, আমার মাতর কারণে, আমার বউও খাল আমার মাতর কারণে, আমার হউরে যে তোরে যে কইছইন, তুই কথা বালা টিকে হুনছস নি, সারমর্ম কজাইন খুলাসা করিয়া? না, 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 ইখান যেখান আপনে কইরা, ইখান অবশ্য আমার দোষ, কিন্তু আল্লার কসম, তাইন কিলা লইয়া গেলা তাইনর ফুরি, ইখান আমি আমার চউখে দেখছি না তো, দেখলে কি লইয়া যাইতা পারইন? যাওরে দুখ, যাওরে দুখ, জানে ওলান কইরা খালখানা বিপরীত লইয়া ওলার বিপদর মাঝে পড়ছি। কিতা অয় আমার এমরা অয় অয় কইরা নি বেটা? কুনু কিচ্ছু বুঝস না। তোর মাত কথা আনি আমার মগজ করিলতে গরম, বাড়িয়া করিলতাম জানা কর তোরে নরম। ফাইলিতে পাবলিকের গেছে শরম, বুঝছস নি? ও, দরম, সবাই দরম দেখের আপনার অনে। কার দরম? আপনার ধরম দেখেন না নি আনামত এলাকায়, ওই যে ভাবি গেছইন গি ভাগিয়া। কিতা কইতাম বা, শুনা, আমি টিয়া কইলে বুঝে ঠেং রে। হ্যাঁ, হুন, অখন আমার বউ আমার হউর বাড়ি নি? না বা, আমি কিতা কই, তোর হউরর লগে দেখা অইছে, বেটা যেলা কইছে, ওলা তো। তোর বেটা, বুক বেটা কর। ও ভাই, হুন। হ্যাঁ। হ্যাঁ, হ্যাঁ। হ্যাঁ, হ্যাঁ। লম্বু, হউর। ওই, ওই। কিতা আমরা বুঝছস কছাই? বুঝছি। আপনার হউরে লইয়া গেছইন না নি ফুরিরে? আমি কইছি, ও ভাই, আমার মা তুর। কউক্কা, কউক্কা। শোনে খরচ করিতা। কইন না কেনে? এখন তো আপনারে আমি বুঝানি লাগবো। কইছি না নি লাম্বু আপনার হউর, হউরে আপনার বউরে লইয়া গেছইন। ইয়ে করা করবো, বাচ্চা ভাই। ও ভাই, ও ভাই, আমি কইরাম না নি আমার হউরে কিতা আমার বউরে নিছইন নি, আমার হউর বাড়ি নি বর্তমানে আমার বউ আছে। অখান তো কইয়ার আমি আপনারে, কিতা কই তোর মধ্যে? চলউক্কা, আপনারে আমি ভাবিরে লই আইমু গা। চলউক্কা, লাম্বুরে মাইরা লই আইমু বউরে। আনো গো। ও খরাফর বাচ্চা রে, খরাফর বাচ্চা জানে ওলান কই কিতা। যাউক্কা, বেশি বুঝি না মারছে, হ্যাঁ? পাটা বাস, ও রাস্তায় তো যাইতায় না নি? সোনার জান ফিট লাগু গো। তোমার পাটা বাস আমি মুলি বাস দি বাড়ি আইয়া ভাঙ্গিলাইমু। পাটা আছে না নি, আরো পাটাইলাইমু। আমার বইনর লাইফ নষ্ট করছো। আরে হায়, ও যে বিয়া শাদি যে করছে, এখন তো বিপদ। না, আমার বিয়া শাদি করানি লাগতো নায়। আমার স্বাস্থ্য অই গেছে আপনার বিয়া দিতে। আমরা তোরে কই একটা, তুই বুঝো না। তোমার লাইফ আমি বিলাইরে, বিলাইরে দিলা বাড়ি মারি মারি নাই। এক বাড়ি দিয়া বাতা বাতাই দিমু। বাদে দেখা খাবো। এরে, খাড়াই যাউক্কা, কই যাইতায়? মানে, হ্যাঁ? তোর বইন কই? বইন আছে। কই আছে? আছে, আছে, লুকাইয়া নিয়া থইছি। বন্দি খাঁচা থাকি আমার সুন্দর মুন্দর, সুন্দর মুন্দর টিয়া পাখি বইন গুতারে নানি। তোর বন্দি খাঁচা থাকি নিয়া লুকাইয়া থইছি। কইতাম না কুনানো থইছি। ও বস। ও দেখছো নি, জাগাত বেইমানি মাতে। তার বাপে কইলো কিতা, বুলে আমার ফুরিরে আমি নিছি গি। আর হে না করে। তা বেইমান, বেইমান ইতা। বেইমানর লগে আপনে আত্মীয়তা করছইন, বুঝছইন? এরে। আপনার বউরও দোষ আছে। আপনার বউরও দোষ আছে, খাইছলত খারাপ। নাইলে কেনে বাপর বাড়ি গেল না, কুনাখানো, কুন বেটার লগে গেল, অখান থেকে এবার তোর মাত শেষ নি? হ্যাঁ? তোর মাত শেষ নি? ও, বুঝছি, আমি তো বুঝছি, আমি তো তারে বুঝাই আমার ও সার রগ ধর মানে ধরি এক আছাড় মার মানে ডাইরেক্ট ইখান বুঝছি আমি, চাইরা আপনে আমার রগ ধরি অখান কইরা নাই নি? মুখ অফ কর। এই, তুমরা কুন বিবেকে, তুমরার বিবেক কান্তা কুন কুদরিমার জাঙ্গত অইয়া, তুমরার বইন আনিয়া থইলা, তুমরার বাড়িত অখান তাবার কইলাও। আমি আস্তা দুনিয়ায় তুকাইছি, আমি একবারে প্রশাসনো গেছি গি, পুলিশ ফালিশ খবর দিলাইছি, ইতা কেনে? তুমরার বইন বিয়া করলাম না, আমি আরক বিপদর মাঝে পড়লাম। কিতা কইলে? ইয়াল্লা, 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 ইয়াল্লা। ও বলদ রে, ও বলদ বনি জামাই, তোর তো কিদানোর কান গেছে, আমার বইনর কান গেছে। আমার বইনরে আমি কুনু কুদরিমার জাঙ্গো নিয়া থইছি না, তোর পানি জাঙ্গো থাকি নিয়া আমরার ঘরো নিয়া থইছি, লুকাইয়া থইছি। তুই অখন খালি আমরার বাড়ি পাও দিবা না নি? ওই যে লাঠি দেখছস না, ওই যে ওগু, ওগু, ওগু। ওগু দি বাড়ি মারি বিলাই লাখান মারলি। এ রে হুন, আমারে তুই মারা লাগতো না, আমি তোরে মারি ফালাই দিমু। তোর বইন কুন জাগাত রাখছস বালা বালা কইলা, তোর বইনরে আমি দিতাম। আমার বউ কান অইলে আমি বুঝমু, আমি দরকার লাগলে আমার বউরে লইয়া মেডিকেল যাইমু। গিয়া আমি ডাক্তর দেখাইমু, আমি যদি জুরে মাতি, আমার মাতার কারণে যদি আমার বউর কানর পর্দা যায়গি, তাইলে কেন আমি বুঝমু, কিতা কস তুই? ওই, আপনার কথা ঠিক আছে। এই, হুন, আমি বালা কথা কই। কার লগে আমার বসের বউ ভাগিয়া গেছে, তুমরা সাহায্য করছো, অখন স্বীকার কর। কে রে? কে ভাগিয়া গেছে আমার বউ? বাড়া, বাড়া। বাড়া, আমার বইন বুলে ভাগিয়া যাইতো গিয়া। তোমার কিতা? এ করা, কিতা? তুই আর বদনাম বার করো। কোন বদনাম? এই? ওগু ধর। হ্যাঁ? দাও, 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 দাও। তোমার শক্তি কম। বুঝছি আমি, বুঝছি, সবটা বুঝছি। আমি হাছা কথা কইছি, ওরে মারলাম। আমার হাছা কথা কইছি তো। আরে, তোমার কিতা কইছো তুমি হুনছি না, আমার কথা হুনো। তুমি ওগুরে কিলাইয়া তোমার শক্তি কমছে না নি? অখন আমি আল্লাহর বাস্তে তোমার একটু কইছি, আর আবার আমি কইতাম। বাট, আমার দে। এই, এই, এই। ও বাবা, বাবা। হাট, হাট। ভাই, ভাই। এই, বাবা। এই, বাবা। গরম আইবার দে। গরম আইবার দে। বাবা। আসসালামু আলাইকুম। দামান আইছো, ও ভাই, আও। দামান আইছো আমার বাড়িত, কি কইছ? এই, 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 কিতার লাগি? ইয়াল্লা, ইয়াল্লা, ওটা। ও নেতা, ও নেতা। ও মাত, তোর কিতা মাতার আছে? এবলা মাত। এবলা মাত, তুই আমি একটা জিনিস বুঝলাম না। অন্যতা, অন্যতা, কিতা মাত? তুই ওখানে নিবে। ইয়াল্লা, এই, এই, এ বা, বা, বা। খবরদার দামান। দামান হক্কল খানোর বলাম বলি মন্তাজ আলীর বাড়িত নাই, আমার ফুরি আমি আইন্নইছি। আর দিতাম না তোরে, কিগিয়ে কইছে, কিগিয়ে কইছে আমার বাড়িত আইতে? বেশি মাতবে না, এ রে, তোর খাতুন নেশা সাবানা বান্ধিলিমু, বেটা বান্ধিলিমু। ও বাউরে গো, আইছইন যেবলা, ই ব্যবহারটা কেনে করে, বুঝি না কেনে। কিতা আর বুঝতে, কিতা আর বুঝতে, তাস করি মারমু, বুঝার আর আরে, বাকি নেই। বাবারে দুসলাই তুমি, বাবারে টাই দিছো না, অখন তুমি কথার মাঝে টাই দাও কেনে? হ্যাঁ? তো বেটা, কারে গাইল্লাস তুই? লাঠি মারাইলু। তুই আমার স্যাররে গাইল্লাস কিতার লাগি? না, তার মানে উঙ্গা দিমু না, লাঠি তো উঙ্গা দিমু। আইও, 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 আইও। তো তুই উনস নি কুনটা? আরে বাবা, আগে আমার ফর্মুলার হিসাব দেও, হ্যাঁ? ফুরিরে কেনে তুমি বাগাই আনলা, কও চাই, হ্যাঁ? আমার স্যারের আতর কত পিটা খাইছি আমি, জানো? আমার মনের মাঝে বহুত কষ্ট। আমি এটা দারোয়ান, এটা দায়িত্ব আছে। আমার এই দায়িত্ব তো অবহেলাত পাইয়া স্যারে আমারে কত কুদা মাথা, সবটা তোমার দোষ। তুমি এখন ওটা শাস্তি ভোগ করা লাগবো, ফুরি দেও। এই, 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 তুই ব্রেক মার, তুই ব্রেক মার, তুই আরো কিতা মাতবে বাদে টাটা বালাই দিবে, তুই তো এমনেও কানে বানে উনস না, বুঝছস নি? আব্বা, ও আব্বা, আমার বউ গুতারে দিলাও রে বা। আমার বউ ছাড়া, বুঝছো নি, আমার ই দুনিয়াত কেউ নাই, আমি এতিম অসহায় অবলা। মা নাই, বাপ নাই, কেউ নাই, একমাত্র বউ গুতা ছাড়া। আপনার ফুড়ি গুতা দিলেন না কেনে? আপনার ফুড়ি গুতা দিলেন, আমি একটা জিনিস বুঝি না, আপনার ফুড়িরে কেনে আমার বাড়িত থাকি আপনে আনছেন, কউক্কা চাইন। এই, কইবে, আইয়ো, আইয়ো। স্যার, বহুত দিন আপনে বুঝছইন, আমি খুশি অইলাম আপনার বুঝ দেখিয়া, বুঝছইন? অউ ভাবিরে তো এই থাকি যাউক্কা গি থুইয়া, এই বিচারি নিয়া আর লাভ নাই। আরো দিন দেখবা বিচারি ভাগি আইছে, আরো মার্ডার একটা করি আইবো আপনারে, ফালাই যাউক্কা গি। এ রে, ডেলডেলা মুখ আর বেলবেলা মাত মাতরে নিবা চাও, তুমার চাকরি শেষ, তুমার চাকরি শেষ, বউত তো খাইছো বড় বড় মাছর পেটি, তুমারে খাওয়াইয়া আমার কুনু লাভ অইছে না, বুঝছো নি? তুমারে গুমর ঘরো গুতা মারিয়া আমার হউরে গেলা গি তান ফুড়ি লইয়া। কইবে, এ সাবিনা ইয়াসমিন, সুবর্ণা আক্তার, আবিদ, আইয়ো। এরে, আইয়ো, আইয়ো, কিতা মারা? আনামাতি যাও কি? তুমার কারণে আমার বইনর কান দুইওটা গেছে। অখন যদি তুমার সংসারো আমার বইন গুতা, তার জীবন যাইবো গিয়া। তার কি সিস্টেম? মাই গো, মাই, এক গলার আওয়াজ। তুমার গেছে আর ফুড়ি দেওরা না, বাবা, ভূত। সম্মানে, সম্মানে যাও কি, নাইলে বেইজ্জত অইয়া যাইবা। নাইলে বেইজ্জত অইয়া যাইবা, কইলাম। বাবা, তুমি খালি একবার অনুমতি দেও, কিন্তু পারমানে কলজা কাটি। অখন নাও বা, আমি রাখি। যাইবা নি? আমারে সিভিলাইজে নয়, একবারে দুইওকে ধরিয়া না, সিভিলাইজে ন রাস্তা। আমি যা বুঝার বুঝিলছি। তুমি তাইন বাপ, পুত, বউ, তিনো কল্লা এক অই গেছে, তিনো ব্রেইন এক অই গেছে, বুঝছো নি? তুমার তানর কুনু ক্ষমতা নাই ফুড়ি অখন আটকাই রাখতা। কারণ অইছে কি, ফুড়ি অখন তুমার তানর নাই। ফুড়ি যেহেতু আমি বিয়া করিছি তুমার তানর, তাইলে ইগুর সম্পূর্ণ দায়িত্ব অইলো গি আমার, বুঝছো? আমার বউ আমি অখন লইয়া যাইমু। দেখি কে আটকায়। মতই! এই মতই! কই যাইতে? হ্যাঁ? কই যাইতে? আমার বনোয়ার। কিতা? আমার বনোয়ার। বাড়ি, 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 তোরে আজকে বালাই লাইন আইলিমু। বালা করছো আব্বা। গেছইন কিনি? ওই গেছে গিয়া দেখতে নি তার বাড়ি। না, না, আব্বা, কিতা কইছো? আল্লাহ, আল্লাহ, আল্লাহ। কিতা অইছে বাবু? আল্লাহ। ও আল্লাহ রে, ও ভাই রে, ভাই রে। ও ভাই রে। একমাত্র ফাও দৌড় থাকায় আমি জান বাঁচাইয়া আইছি, হে বেটাও জান বাঁচাইয়া আইছি। আমি গেছলাম আমার বউ বানাত আমার হউর বাড়ি। তারা আমারে দৌড়াইয়া দিলাইছইন, আমার বউ তারা দিতা নায়, বুঝছো নি? অখন যে আমার বউ তারে কিতলে আর আনতাম, অখন তো আমার ব্যবস্থা করি তুমরা দেও, তুমরা তো গাঁওর সবতা, বুঝছো নি? অখন তো যুবক অকলে বিচার আচার করো। আমি আমার বউ ছাড়া এক সেকেন্ড চলতা পারতাম নায়। ও বালা করছইন, কান্দা আপনে বুঝাই দিলা যে নে নি, বউ চাইন না। খুব বালা কাজ করছইন আপনে। কিতা? একটা মারমু দুনিয়া দুটি আর ময়াল দিতে না। ও আইলায় নি জাগাত, আমরার কথা হুনবায় নি? আমরার কথা তুমি হুনো, তুমার বউ আমরা আনিয়া দিমু। আরে ভাইজান রে, তুমরা যা কইবা আমি তা কথা হুনমু, বুঝছো নি? সবতার পরে কিন্তু আমি আমার বউ চাই, আমার বউটা তুমরা আনিয়া দেও একটা ব্যবস্থা করিয়া। ইলা গলাদি ভাত পাতি ডাকাইলে তুমার বউ তারা জীবনেও দিতো নায়। তুমি সিস্টেম আপডেট করতে পারবায় নি? তুমার গলার সুর যদি নামাইতে পারো আর আস্তে আস্তে মাতো যদি, তে তুমার বউ তারা দিবো। বুঝিলছি, বুঝিলছি, বুঝিলছি। অখন সব দুষ অইছে আমার গলা। আচ্ছা রে, তুমরা কও, আমি মাতলাম জুরে কুন দিন, একবারে তো আস্তে মাত। যেহেতু তুমরা দুষ দিরায় আমার গলাত, আমার গলাদি ভাত বাতি পিটানির কারণে আমার বউ গেছে গিয়া, কাল অই গেছে, অগুও কাল অই গেছে, আমার গলার লাগি। ঠিক আছে, তুমরার সামনে আমি কথা দিলাম, অখন থাকি মলিন ভাষায় মাতিমু, আর জুরে জুরে চিল্লাইতাম নায়। তার চলকে যাই কি, বউ ফালাই আপনার। তুই তো কুনু কিছু বুঝস না, তোর মুখখান তো অফরা, তুই তাকান তো অফরা। ও ভাই, আমি অখন থাকি একবারে আস্তে আস্তে মাতমু, আমার বউগুতার আনিয়া দেও, তুমরা ব্যবস্থা করিয়া। ও তো ঠিক আছে, যেছা খানো গেলে মাতর একটা সৌন্দর্য আছে, আস্তে মাতিলে মানষে বুঝে, আস্তে বুঝাইয়া মাতা লাগে, চিল্লাইয়া বাম বামি ডাকাইয়া মানষে ইতা মাত বুঝে না। বুঝছি রে ভাই, ভাই, বুঝছি, বুঝছি, সবতার বাদেও তুমরা যেলান কইরা অলান আমি চলমু, অখন আমার বউগুতা আনিয়া দেও তুমরা। আটো, আটো। তে চলো। চলো। ইবাদি কই যাস, বাজি আবে মোর কির বললা, তোর লইয়া আমি আর পারছি না, বাজি। সকাল, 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 সকাল। বেড়া করিস না, আমার গাঁওর মানুষ হয়ে যাচ্ছি, আমার গাঁওর মানুষ হয়ে যাচ্ছি। তো গাঁওর মানুষ হয়ে যাচ্ছি। কিতা অইছে? কিতা অইছে রে? ওই দেখো, গাঁওর মানুষ লইয়া আইছো। তালই সাব, আমরা আইছি, আমরার মাত বুঝউক্কা। যদি আমরার মাত ভাল লাগে, তে আপনার ফুড়ি দিবা। আর যুদি কইন আমরার মাত ভাল লাগে না, তে আমরা যাইমু গিয়া। কিতা মাতরা না বেটা, ফুতি পড়া খাবাইয়া লইয়া আইছে নানি? হে বেটা আইছে আমার ফুড়ি জুরে নিতো গি। আচ্ছা কও রে বাবা, আমার ফুড়ি খাল অইছে বেটার আউকর জ্বালায়, আর আমার ফুড়ি কি দিমু বেটার ঘরো? হ্যাঁ, দিমু না, খাইয়া কামাইছে। তুমি কুনু কেউর কথা হুনিও না, তারে বিদায় করি দেও। আমার তো লাঠি আছে, তোমার তো লাঠি আছে। চাচা রে বা, আমার কথা বুঝউক্কা, যেখান অওয়ার অই গেছে, সবটার একটা সমাধান আছে। ওই, এই, এই, এই। আব্বা, কইরাম কিতা জানইন নি? সবটার বাদে কিন্তু মাইর অউক, দইর অউক, বুঝছইন নি? তারপরে তো একটা সমাধান অয় না নি? ওই দেখো, দেখো, বাবা, ফাতলামি লাগাইছে, ফাতলামি না, না, লাগাইছে। ফাতলামি নাই বাবা, বা, তুমাতানর কথা হুনমু, যেহেতু তুমিতাইন আমার বাড়িত আইছো। তুমাতানর গেছে দুখান কওয়ার আছে আমার, কিন্তু বেটারে অনো করাও, আমার কান যাইবো গি, বেটারে হরাইয়া তো। তুমি যাবো তো। তুই গিয়া অনো বও গিয়া, যা। আচ্ছা, তুমিতাইন সমাধান করো। আচ্ছা, আচ্ছা, আচ্ছা। অনো গিয়া বই যাও। অনো, বাত বাতি অনো, বাত বাতি অনো। অখন অইছে রে, বুঝছো না? আমার ফুড়ি অই গেছে খাল, খালি বেটার মাত। কও চাইন আমার ফুড়ি আর বেটার ঘরর আবু কুন্তা বুঝে না, আমার ডাকাতি সম্পদ নাই আমার, বুঝছো নি? আমার এক ফুড়ি আছে, আমার ফুড়িরে এবলা তুমিতাইন উঠিয়া কও, আমার ফুড়ি আর কিলা দিতাম। বেটারে মারতা কেনে কওবা? এরে বেটা, বন্ধ কর। ওগুরে ওরা থাকি। আচ্ছা রে বা চাচা, আপনার ফুড়ি তো অখন খাল অই গেছে, আর বিয়া দিলাইছইন এখান মনাইর গেছে, অখন তো ই ফুড়ি আর কুনু এখানো বিয়া দিতা পারতা নায়। অখন হেও সিস্টেম আপডেট করি লইবো কইছে। অখন দেখউক্কা বইনগু আমরার লগে দিলাউক্কা, আমরা লইয়া যাইগি বইনগুরে। System update? বাবা, সিস্টেম আপডেট কিতা? আফজল, সিস্টেম আপডেট অইলো গি, মনাই ভাইয়ে আগে জুরে জুরে মাতিতা, চিল্লাইয়া, যে কুনু সমাজো গেলে তানরে লইয়া দাম মিলতো না। অখন তাইন সিস্টেম আপডেট করছইন, অখন সুন্দর করি ঠান্ডা মাথায় মাতবা। অখানো তো বেটা আমার কথা। আচ্ছা কও চাইন, বেটায় যে জুরে জুরে মাতে, আমার কথা অইছে যেছাতা মাতউক, তুমি আস্তে মাতো, শান্তি ভরে মাতো, যেছায় বুঝবো, হাউকাইয়া চিল্লাইয়া, আইজ তুমার বাড়ির দারুয়ানর জিও নাই, কান নাই, আইজ আমার ফুড়ির কান নাই, কাইল যাইবা গি দেখবা আস্তা গাঁওর মানুষ খাল অইযিবা বেটার হাউকে, ইতা যায় নি। অখন অতা যুদি বেটা সুচার করতো পারে, সুন্দর অইয়া চলতো পারে, আস্তে আস্তে মাততো পারে, আইজ কান যার গি, কাইল আমার তো হার্ট দুর্বল, এমনেউ হার্ট যাইবো গি, অতা ঠিক করতে পারলে ফুড়ি লইয়া যাও, আমার কুনু আপত্তি নাই। আচ্ছা রে বা চাচা, সুন্দর কথা। অখন থাকি আর হে জুরে মাতিতো নায়। এ মনাই, জি। ও ভাই আছইন? আব্বা ডাকছইন নি? ওরে, বুতলা মাততায় বেটা। যেছা সমাজে বইলে তুমার মাত হুনতেউ মানষে ভালা পাইবো। অত বড় গলা দি বাম বামি ডাকাইলে কেউর ভালা লাগতো নায় রে পুত। অখন থাকি সুন্দর অইয়া চলবায় তো। জি আব্বা। ও শাবানা। আমার আর কি মামারি ও ভাই, ফুড়ি কিতা লইয়া? মানে গুঙ্গা দেও। ভালা অই গেছো। বারে বা বুঝতো না। হুনো, হুনো, তারা জাগা দেও। ও মাইজি, আমার মাইজি তো আর বুঝতো না, খাল। ওগো, আর কইরা না নি, দামান বেটা, জুরে জুরে মাততা না, কিতা করতা, ফুড়ি দিলাই, তারা আইছে। তাইন তো কানে হুনরা নায়। তুমি চিকিৎসা করাইও, আমিও যাইমু বড় ডাক্তারর গেছে, আও বেটার চিকিৎসা করাইও। আচ্ছা আব্বা, আমি ইশারা দি তানরে বুঝাই, হি? কইরাম সপ্তার বাদে সমাধান অইছে, আইও যাইগি বাড়িত। কিতা? কইরাম বাড়িত যাইগি বাড়িত। এ, কিতা কও? বুঝছরা তো আব্বা, তান কানো একবারে কম হুনইন অখন। আচ্ছা, বাড়িত যাইমু। আব্বা, হ্যাঁ। যতটার পরে তানরে আমি বুঝাইছি। আমি তানরে আগে বাড়িত নিয়া, এর বাদে টাউনো নিয়া বালা ডাক্তার দেখাইয়া চিকিৎসা করমু নে কানর, বুঝছইন নি? সপ্তার বাদে আপনারা একটা কথা কই। দেখলা তো আপনারা, আমার ই রাজাশি গলায় বাত বাতি ফিটাইয়া দুইজন মানষর কান গেছে গিয়া। এক নম্বরে গেছে আমার বউর কান, দুই নম্বরে গেছে আমার দারুয়ানর কান। অতার লাগি যে কুনু দিন যেছা জাগাত যুদি আপনারা বইন বা ঘরর মানষর লগে যুদি মাতইন, হাউকাইয়া চিল্লাইয়া না মাতিয়া আস্তে ধীরে শান্তিপূর্ণভাবে মাতিবা। সপ্তার বাদে তো একটা জিনিস আপনারারে না কইলে অয় না, আমার সিস্টেম আপডেট।